버튼을 눌러줘. 쓰레기 좀 버려볼까? 괴로워. 바닷속이나 공주 준비됐다 준비됐다. 바다 쓰레기 먹고 좀비로 변했다. 바닷속 문어 왕자 준비됐다 준비됐다. 상어도 해파리도 초록 준비됐다. 러비도 좀비가 됐어. 바다를 청소하자. 바닷속 쓰레기장 플라스틱 비닐 그물. 바다왕국 따라와 청소해 청소해. 바닷속 쓰레기장 쓱쓱 싹싹 청소하자. 쓰레기를 주우면 깨끗해질 거야. 휴, 쓰레기가 너무 많네. 다른 방법 없을까? 바다를 청소하자. 청소부 도와줘요. 쓰레기를 주우면 깨끗해질 거야. 인어공주 친구들 돌아왔다 돌아왔다. 아름다운 바다를 지켜줘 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 지켜줘. 좀비 가족 얼굴이 사라졌어. 아빠 좀비 눈, 코, 입 어디 갔나요? 이걸까 이걸까 뒤죽박죽해. 엄마 좀비 눈, 코, 입 어디 갔나요? 이걸까 이걸까 삐뚤빼뚤해. 뭔가 이상한데? 아기 좀비 눈, 코, 입 어디 갔나요? 이걸까 이걸까 알쏭달쏭해. 고양이 좀비 눈, 코, 입 어디 갔나요? 이걸까 이걸까 어질어질해. 이게 아니네. 아하. 좀비 가족 눈, 코, 입 맞춰보아요. 여기서 저기서 맞춰보아요. 좀비 가족 눈, 코, 입 다 찾았어요. 우리는 좀비 가족. 파티를 시작해 좀비 가족. 엄마 상어 배가 커졌네. 엄마 상어 뚜루뚜루 커다란 뚜루뚜루. 뱃속에는 뚜루뚜루 뭐 있지? 아기 상어 뚜루뚜루 커다란 뚜루뚜루.
잠깐! 덜컹덜컹 맨홀 뚜껑 장난감 아니야. 덜컹덜컹 맨홀 뚜껑 놀이터 아니야. 맨홀 위에서 놀면 안 돼요. 미끄러지면 다칠 수 있어. 조심해 조심해. 내 장난감. 맨홀 안으로 물건 빠져도 빼면 안 돼요. 너무 위험해. 기억해 기억해. 맨홀 위에서 뛰지 않기 약속할 수 있겠지? 네. 잘 자라 우리 아가. 살려주세요. 변신 슈퍼히어로 베이비 출동. 침대 밑에 사는 괴물. 으악 싫어. 으악 싫어 싫어. 우리 가족 괴롭힌다. 으악 싫어. 으악 싫어 싫어. 슈퍼히어로 베이비 세계 평화 지키리 악당 퇴치 완료. 구해줘서 고마워. 으악 상어 괴물이다. 깊은 바다 상어 괴물. 으악 싫어. 으악 싫어 싫어. 우리 가족 괴롭힌다. 으악 싫어. 으악 싫어 싫어. 슈퍼히어로 베이비 세계 평화 지키리 악당 퇴치 완료. 고마워 슈퍼 베이비. 도와주세요. 먼지 먹고 사는 괴물. 으악 싫어. 으악 싫어 싫어. 우리 가족 괴롭힌다. 으악 싫어. 으악 싫어 싫어. 슈퍼히어로 베이비 세계 평화 지키리 악당 퇴치 완료. 슈퍼히어로 베이비 구해줬어요. 우리 정말 정말 고마워. 으악 살려줘. 자전거가 안 멈춰. 따르르릉 위험해. 너무너무 무서워. 얼른 도와주세요. 야! 슈퍼히어로 내 친구. 위험에 빠졌을 땐 슈퍼파워 야 나타나 구해줘요. 고마워. 도와주세요. 상어 괴물 나타나 자꾸 쫓아와. 너무너무 무서워. 얼른 도와주세요. 야! 슈퍼히어로 내 친구. 상어 괴물 비켜라. 슈퍼파워 야 용감하게 물리쳐. 정말 최고야. 식충괴물 나타나 꿀꺽꿀꺽 삼킨다. 모두 위험해. 얼른 도와주세요. 슈퍼히어로 내 친구. 식충괴물 비켜라. 슈퍼파워 야 용감하게 물리쳐. 슈퍼히어로 내 친구. 하늘 높이 날아라. 슈퍼히어로 내 친구. 함께면 더 강해져. 예! 오, 재밌겠다. 나는야 요리사. 멋진 모자 있지요. 냄비를 머리에 쓰고 요리하지요. 아야 너무 아파. 머리가 안 빠져요.
하면 다칠 수 있어. 응? 걱정 마, 내가 치료해줄게. 나나기 의사, 귀여운 의사, 나나기 의사 고쳐줄게요. 상처 닦아내고 연고를 발라요. 밴드 붙여주면 치료 끝이죠. 나나기 의사, 귀여운 의사, 나나기 의사 고쳐줄게요. 자, 이번엔 내가 해봐. 응? 선생님, 배가 아파요. 나나기 의사, 멋쟁이 의사, 나나기 의사 고쳐줄게요. 청진기를 내고 소리를 들어요. 주사 놓아주면 치료 끝이죠. 나나기 의사, 멋쟁이 의사, 나나기 의사 고쳐줄게요. 끝났습니다. 우리도 치료해줘. 나나기 의사, 친절한 의사, 나나기 의사 고쳐줄게요. 아픈 사람들은 나를 찾아와요. 의사 선생님이 도와줄게요. 나나기 의사, 친절한 의사, 나나기 의사 고쳐줄게요. 이제 아프지 마. 쓰레기 좀 버려볼까? 괴로워. 바닷속이나 공주 준비됐다, 준비됐다. 바다 쓰레기 먹고 좀비로 변했다. 바닷속 문어 왕자 준비됐다, 준비됐다. 상어도 해파리도 초록 준비됐다. 러비도 좀비가 됐어. 바다를 청소하자. 바닷속 쓰레기장 플라스틱 비닐 그물. 바다왕국 돌아와 청소해 청소해. 바닷속 쓰레기장 쓱쓱 싹싹 청소하자. 쓰레기를 주우면 깨끗해질 거야. 휴, 쓰레기가 너무 많네. 다른 방법 없을까? 바다를 청소하자. 청소로봇 도와줘요. 쓰레기를 주우면 깨끗해질 거야. 인어공주 친구들 돌아왔다, 돌아왔다. 아름다운 바다를 지켜줘, 지켜줘. 지켜줘, 지켜줘. 내 좀비팔이 사라졌어. 여기 찾았다. 고마워. 간질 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 좀비 손가락. 내가 간지럽히면 좀비로 변한다. 하하하하, 좀비 됐어요. 나도 간질간질 친구 만들자. 내 풍선. 간질간질 좀비 손가락. 내가 간지럽히면 좀비로 변한다. 하하하하, 좀비 됐어요. 나도 간질간질 친구 만들자. 간질 좀비 손가락. 내가 간지럽히면 좀비로 변한다. 하하하하, 좀비 됐어요. 나도 간질간질 친구 만들자. 좀비 친구 만들자. 으악, 사람 살려. 간질 씻어내자. 내가 속 빠졌어요. 좀비 아니야. 하하하하하. 간질. 세상에, 모자가 혼자 움직여. 모자 혼자 스르륵 이야이야오. 모자 마법 걸렸나 이야이야오. 유령 나올까 좀비 나올까. 무서워 얼른 도망가자. 모자 혼자 스르륵 이야이야오.
철복숭이 손이야. 모자 혼자 스르륵 이야이야오. 모자 마법 걸렸나 이야이야오. 사자 나올까 늦게 나올까 무서워 무서워 얼른 도망가자. 모자 혼자 스르륵 이야이야오. 아하! 모자 속에 고양이 야옹야옹야옹. 개구쟁이 고양이 야옹야옹야옹. 꼬리를 살랑 엉덩이 실룩 생선은 내 거야 펄쩍펄쩍 쿵쿵. 모자 속에 고양이 야옹야옹야옹. 이 장난꾸러기. 꼬리가 사라졌어. 내가 찾아볼게. 반짝반짝 어여쁜 인어꼬리 찾아라. 무지개 색 빛나는 인어꼬리 어딨나. 이것도 아냐 이것도 아냐. 뾰족뾰족 저승달 상어꼬리 찾아라. 강철처럼 단단한 상어꼬리 어딨나. 이것도 아니야. 이것도 아니야. 꼬불꼬불꼬불랑 해막꼬리 찾아라. 조금에도 튼튼한 해막꼬리 어딨나. 이것도 아니야. 이것도 아니야. 대체 꼬리가 다 어디로 간 거야? 어? 꼬리가 다 저기 있잖아. 인어꼬리 예쁘다. 상어꼬리 멋지다. 세상 모든 꼬리들 전부 가지고 싶어. 찾았다. 꼬리. 소중한 꼬리.